వాట్సాప్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, మీరైతే తమ్మునేలు చూసారుగా. సో ఇన్స్టాగ్రామ్లో మనం ఫోటో ఎడిటింగ్ ఎలా చేసుకోవాలనేది ఈ వీడియోలో అయితే నేనైతే బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. మన వీడియో లాస్ట్ వరకు చూస్తే మనకైతే క్లారిటీగా అయితే అర్థమవుతుంది అనమాట. సో వీడియోని అయితే స్టార్ట్ చేసేద్దాం. ఫస్ట్ ఆఫ్ ఆల్ మన ఇన్స్టాగ్రామ్ ఓపెన్ చేసిన తర్వాత మనకి పిక్ పైన ట్యాప్ ఇచ్చిన తర్వాతకి ఇక్కడ కింద మనకు ఆప్షన్ ఉంటుంది, సెండ్ ఆప్షన్. దాని మీద క్లిక్ ఇచ్చిన తర్వాత యాడ్ టు యువర్ స్టోరీ అని ఉంటుంది అన్నమాట. సో దానిపై ట్యాప్ చేయాలి. సో ఒకసారి మన ఫోటో పైన ట్యాప్ ఇస్తే మన నేమ్ అనేది పోతుంది అన్నమాట. సో ట్యాప్ ఇచ్చేద్దాం. నెక్స్ట్ ఏం చేయాలంటే ఇక్కడ మనకి ఏ సింబల్ మీద క్లిక్ ఇచ్చిన తర్వాతకి ఒక డాట్ పెట్టుకొని నెక్స్ట్ ఆర్ ఏ ఉందిగా దాని మీద క్లిక్ ఇచ్చి ఇలా స్పేస్ బటన్ వస్తారనమాట. ఇలా వచ్చిందంటే మనకి బాగా స్పేస్ వస్తుందన్నమాట. నెక్స్ట్ ఏం చేయాలి, డన్. దీని ఇలా కొంచెం సైజ్ అనేది చాలా పెద్దగా పెట్టి చేసుకొని ఇలా సైడ్కి సెట్ చేసుకోవాలన్నమాట. మళ్ళీ ఫోటో మీద ట్యాప్ ఇస్తే మనకి పైకి వచ్చేసింది. నెక్స్ట్ ఏం చేయాలంటే మళ్ళీ ఏ మీద క్లిక్ ఇచ్చి డాట్ మీద క్లిక్ ఇచ్చి ఏదో దాని మీద క్లిక్ చేయాలన్నమాట. మళ్ళీ సేమ్ మళ్ళీ ఇలా స్పేస్ బటన్ ఇస్తే మనకి మళ్ళీ బ్లాక్ వస్తుంది అన్నమాట. సో మనం ఈసారి వేరే కలర్ అయితే సెట్ చేద్దాం. ఇక్కడ మనకి కలర్ మీద క్లిక్ ఇచ్చిన తర్వాత ఫస్ట్లో మనకి ఒక పెన్సిల్స్ ఉందిగా దాని మీద ట్యాప్ ఇచ్చి నేనైతే నా టీ షర్ట్ మీద అయితే పెడుతున్నాను అనమాట. సో మళ్ళీ ఆటో మీద క్లిక్ అయితే మనకి ఇలా అవుతుంది. ఇలాగే సెట్ చేసిన అనమాట. సో నెక్స్ట్ ఏం చేయాలంటే మనం మంచి టైటిల్ అని పెట్టాలంటే పోస్ట్ అంటే పోస్ట్ అని పెట్టేసి మీరు క్లిక్ చేస్తే మనకి ఇలాంటి కలర్ వస్తుంది అన్నమాట. సో దానిలో మంచిదైతే స్టైల్ పెట్టుకేసుకున్నాం. సో మనకైతే ఇదే బాగుంది. దీన్ని ఇలా ఫస్ట్ తీసుకొచ్చి కొంచెం స్పేస్ బటన్ ఇవ్వాలన్నమాట. నెక్స్ట్ రైట్ ఇచ్చేసి ఇక్కడ ఇలా సెట్ చేసుకుంటే కొంచెం డిఫరెంట్గా ఉంటుంది అన్నమాట. సో ఇది మనకి ఏ కలర్ కావాలంటే రెడ్ కాబట్టి రెడ్ మీద ఇలా తీసుకొచ్చి ఇలా సెట్ చేసుకోవాలన్నమాట. సో దాన్ని ఇలా నెక్స్ట్ ఏంటంటే పైన న్యూ అని ఉండాలి కాబట్టి సో ఏమైనా క్లిక్ ఇచ్చి ఏమైనా క్లిక్ ఇస్తే మనకి ఇలా వస్తుంది అన్నమాట. మళ్ళీ దీన్ని ఫస్ట్ తీసుకొచ్చి స్పేస్ బటన్ ఇస్తే మనకి స్పేస్ వస్తుంది. సో ఇదైతే ఒక డిఫరెంట్ స్టైల్లో ఉంది కాబట్టి సో మళ్ళీ వేరే డిఫరెంట్ అయితే చూపిస్తాను అన్నమాట. చూడండి, మళ్ళీ మన ఫోటో దగ్గరకు వచ్చి సేమ్ సెండ్ ఆప్షన్ మీద క్లిక్ ఇచ్చిన తర్వాత యాడ్ టు స్టోరీ ఉంటుంది, అలా మళ్ళీ టైప్ చేయాలన్నమాట. నెక్స్ట్ ఏం చేయాలంటే మళ్ళీ ఇక్కడ ఏ మీద క్లిక్ ఇచ్చిన తర్వాతకి డాట్ మీద క్లిక్ చేసి ఇక్కడ ఏ మీద క్లిక్ చేసి ఇలా స్పేస్ బటన్ చాలా పెద్దగా చేసుకుంటే మనకే బెస్ట్ అనమాట. చేసుకున్న తర్వాత నెక్స్ట్ దీన్ని ఏం చేయాలంటే ఇలా పక్క పెట్టేసుకొని దీన్ని సైజ్ అనేది చాలా పెద్దగా సెట్ చేసుకున్నాం ఇలా.
ఇలా సెట్ చేసుకోవాలన్నమాట. ఇది రెడ్. మళ్ళీ సేమ్ డాట్ మీద క్లిక్ చేసి ఇక్కడ మీద క్లిక్ ఇచ్చేసి స్పేస్ మళ్ళీ డిఫరెంట్ కలర్ అయితే సెట్ చేసుకోవాలన్నమాట. ఇలా సో ఇలా సెట్ చేసుకొని మిడిల్ అయితే సెట్ చేసుకోవాలన్నమాట. సో మళ్ళీ ఇక్కడ మనకి ఆప్షన్ అనేది క్లిక్ ఇచ్చేసి ఆల్ బాంబ్స్ అని కొట్టండి. సో మనకైతే నెట్ అయితే రావడం లేదు కాబట్టి చూసేద్దాం ఏదో ఒకటి అయితే. మంచి సింబల్ అయితే సెట్ చేసుకున్నాం. ఇప్పుడు మినీ సింబల్, సో దాని అయితే క్లిక్ ఇచ్చేసి ఇలా సైడ్ పెట్టేసుకున్నాం. సూపర్ అయితే సెట్ అయింది. ఇంకోటి సెట్ చేసుకున్నాం మంచిది. ఫ్రెండ్స్ నచ్చినట్టయితే ఒక పక్క లైక్ చేసుకోండి అండ్ మీ ఫ్రెండ్స్కి అయితే షేర్ చేయండి. సో ఇలా ఫ్రెండ్స్ నచ్చినట్టయితే ఒక పక్క లైక్ చేసుకోండి, మీ ఫ్రెండ్స్ చేయండి. మళ్ళీ ఒక వీడియో ఎడిటింగ్ కానీ ఫోటో ఎడిటింగ్ కానీ క్రియేట్ చేశాను అనమాట. ఓకే బాయ్ ఫ్రెండ్స్.